আইজ আমি কইতে লাগবো আমার বহুত বড় একটা খুশির দিন। যেমন একটা এনজিওর মাঝে আইছি, আর তারার এই যে নিঃস্বার্থভাবে খেদমত যে একটা করছইন, এটা ঠিকউ একটা প্রশংসার দাবি রাখে। আমি দোয়া করি আর আল্লায় তারার এই খালিস মেহনতরে কবুল করুক। আজকে খুব খুশির দিন, খুব আনন্দের দিন, যেটা ভাষায় প্রকাশ করার মতো নায়। আমরার বহুদিনের স্বপ্ন, বহুদিনের ইচ্ছা আছিল, আমরার আশা আছিল যে আমরা হুজুরর লগে দেখা করতাম, হুজুরর কাছে যাইতাম। তো যাওয়ার লাগি আমরা রাতাবাড়ি আবু আনসার ভাইরে আমরা যোগাযোগ করছিলাম, তাইন কইছিলা লইয়া যাইবা। তে মোটামুটি আমরার আসলে নসিব খুব বেশি ভালা। আজকে হঠাৎ দেখি হুজুর ওখানো সেরাকি বাজার হোমিওপ্যাথি ফার্মেসিত বওয়াত দেখি আমি তাড়াতাড়ি ওখানো গাড়ি থামাইয়া হুজুরর লগে যোগাযোগ করিয়া, তো হুজুরে মোটামুটি দাওয়াত রাখিলিছইন যে আমরার বরাককুণ্ড অফিসো তান কদম রাখবা। ইয়ান শুনিয়া মানে আমরা খুব বেশি খুশি অইছি আরে। আর মানে কতটুকু খুশি অইছি আরে, ইটা একমাত্র আল্লায় দেখতরা আরে। আর হুজুরর গেছে অনুরোধ করমু যে আমরার বরাককুণ্ড পরিবারর লাগি এক মানে পথ চলার উদ্দেশ্যে দুই একটা কথা কইতা, আর আমরারে একটা দোয়া দিয়া দিতা। الحمد لله كفى وسلام على عباده الذين اصطفى. আল্লাহর লাখ লাখ শুকরিয়া। এমনভাবে একটা, আইজ আমি কইতে লাগবো আমার বহুত বড় একটা খুশির দিন। যেমন একটা এনজিওর মাঝে আইছি, আর তারার এই যে নিঃস্বার্থভাবে খেদমত যে একটা করছইন, এটা ঠিকউ একটা প্রশংসার দাবি রাখে। আমি দোয়া করি আর আল্লায় তারার এই খালিস মেহনতরে কবুল করুক, আল্লায় দুনিয়া আখিরাতর ভালাই হাসিল করুক। আর যারা ইখানো ভুক্তভোগী আছইন, আল্লায় তান তানরে জাযায়ে খায়ের নসিব করুক। যারা ইখানো সাহায্য সহায়তা সহযোগিতা কররা, তান তানরেও আল্লায় দুনিয়া আখিরাতর ভালাই হাসিল করুক। আমিন। আমরার পথ চলার উদ্দেশ্যে হুজুর। সব থাকি বড় জিনিসটা অইছে, যত সময় পর্যন্ত মানষর খুলুসিয়ত থাকে, ই সময় যে একটা অইবার নায়, অকটাউ অয়। আর খুলুসিয়তর মাঝে বেশকম অইলে যে একটা অইবার অকটাউ অয় না। কাজেই আমার এই আশা, এই ভরসা যে আপনারা যেভাবে আপনারা যে কররা, এটা খুবই সুন্দর বা সুষ্ঠুভাবে চলের। আর আমিও দোয়া করি আর এর থাকি আরও সুন্দর এবং সুষ্ঠুভাবে আল্লায় চালাইতো। মখতসর একটা দোয়া করি। اللهم آمين يا رب.